กิ๋นข้าวยามตอน โอ้ บ่าเดี่ยวแล้วเปิ้นกิ๋นข้าวตอนแล้วกั๋น ใก้แล้วเหรอ โอ้ ก็บ่าเดี่ยวเวลาก็ 11 โมงกว่า เฮาก็เข้าท่าตึงบ่หื้อจ๋องห้องนา ปี้น้องยามกิ๋นข้าวตอนนะ หื้อนายมอนปี้น้องตังหลาย ห้ามประวัติเฮาได้เลี้ยงยาย ศรัทธาญิงจายเปิ้นก็มาหลายหลาย นี่เอาแย้มเหรอ โอ้ ฉันก็บอกอะ อยู่ แน่นอน บ่เวลามันบ่ใจ้หาเจ้า หันคนเฮากิ๋นข้าวกิ๋นปลา เพราะลงทางก็บ่ตกแต่งดา เปิ้นมาสู่สักดาก็บ่ได้รับตอน เพราะมากิ๋นน้ำกิ๋นข้าวกิ๋นปลา น้ำใจ๋ศรัทธาเปิ้นก็เจียมมาพร้อม กิ๋นกั๋นก็บ่ยังแดดฮ้อน ยิ่งหลายใจ๋ต้องกิ๋นกั๋นลำ มาหันดอยหาก็เดินม่วนแต๊ หันในแม่ก็มาอยู่ลุ่มผา มาเดี่ยวกับเราอีกของลุ่มผา น้ำใจ๋งามกิ๋นหวานตั้งตอบ แล้วละประวัติตี้วัดดอยหา ไอ้เดิมจะหา ฝ่ายพี่น้องจีนและน้อง มีประวัติพระธิการพระชยาได้มาจ๋ำพรรษาบูรณะสังขรณ์ ว่าได้อยู่ในสิบวังวอนบูรณะสังขรณ์ สร้างอุโบสถ สร้างตึงก๋ำแปงแล้วหอระฆัง กุฏิห้องน้ำเจ้าอู้ตึงบ่หมด สร้างไปหมดแถวอุโบสถจดว่าลายจื้อลายนาม นักกระไดอยู่บ่ได้ โอ้ สร้างนี่นะ เสี้ยงเลย สร้างศาลาปะเรือนบำเพ็ญศีลธรรม วัดนี้ก็มาอู้หลวงธรรมมา ตึงบ่มีเสี้ยงตึงบ่มีนาม สร้างแถวซุ้มประตู เจ้ามากึ๊ดแล้วก็เจ้ามาดู สะปะเลงดูเปิ้นแป๋งไว้หลายหลัง โอ้ จริง เพราะมีหนี้หลายหลัง เป๋นว่าวังหุงพระปักแสงยา ท่านได้มาบ่เกินหลายปี๋ ท่านก็ได้สร้างคุณงามความดี วัดวาเฮานี่ก็ได้สร้างได้ก็ สร้างอุโบสถก็มีหางศาลา ประตู๋นี้นะก็ตึงได้ผ่อ วัดนี้ตึงงาม แน่นอนตี้เปิ้นได้ก็แป๋งวัดแป๋งวัด ก็มีบ้านเหนือก็ยังมีบ้านใต้ต่างคน แล้วก็ไว้ต่างคนก็สร้างพระปลัดปัชญาสร้างวัดสร้างวา หันตั๋วบ้านละ มาเดี่ยวก็ตึงดีแน่นา เปิ้นสร้างวัดมาผ่านมาหลายรอบ จริง และน้อง วัดนี้พัฒนาปรับภูมิทัศน์ อันใดก็น่าฮักเป๋นตี้ไหว้ตี้สา เลยได้ประกาศมาเป๋นวัดเป๋นวา อ๋อ คณะศรัทธาเลยยกยอตั้งขึ้น มีภิกษุสงฆ์ละมาจ๋ำพรรษา ถูกต๋ามกฎหมายเฮาได้รื้อฟื้น วัดวาของเฮาเลยได้เกิดขึ้น ยกเป๋นวัดตั๋วอย่างพัฒนา ก่อนนี้เป๋นอารามเนาะ เจ้า ก็จะเป๋นวัด สำนักสงฆ์ แม่ จ๋นเป๋นตังวัดละพระธาตุดอยหาง ครูบาศีลธรรมกู้องค์กู้ต๋น พระอาจ๋ารย์พัทยาหลายคน ปัชญาเปิ้นได้ว่าได้สา แต่กี้เปิ้นยังเอามายื่นของดี หื้อไอ้ว่าจูดี้ไปฮับเอาปัญญา ของดีเดียวหื้อแต่กี้น่ะ แม่น แม่น นั่นน่ะ ของดีฝากไว้ ไปแล้วมาป้องก็บ่ได้ของดี เฮานี่แหละก็มาดีใจ๋ สมเปิ้งแล้วก็เดินทางมาไก๋ ได้แล้วมาหันต้นไม้ในตี้นี้ ทั้งต้นนั้นสร้างตังวัดตังวา ยังแล้วก็มีก็แถมหลายตี้ ศาลากุฏิมาสร้างตี้นี้แหละจะหื้อมันดีมา เจ้า ขอบคุณเน้อ คุณแม่พัดลมมาหื้อเจ้าซองเจ้า มาสร้างแล้วก็มีวัดน้ำใจ๋ปี้น้อง ได้มาพร้อมกิ๋นตานร่วมกั๋น เพราะพระปลัดอันนี้แห่งกำก็มาอยู่ดอยหาง ก็มองเสียงนั้น ท่านได้อยู่สร้างวัดสร้างวา เพราะน้ำใจ๋ศรัทธาลำปางนี้นะ แม่นแล้วเจ้า จริงแลเนาะ แล้วศรัทธาปี้น้องแก่เฒ่า คนหนุ่มคนเฒ่า ด้วยพระศาสนา มาจ้วยกั๋นใหม่ เฮามาจ้วยกั๋นสร้าง จ้วยตกแต่งนากู้อันกู้อย่าง วัดของเฮาเลยได้มีประเพณี วัดของเฮาเลยเป๋นวัดตั๋วอย่าง วัดของเฮาเลยมีงานสรงน้ำต๋ามแบบเป๊าโบราณมาเมิน อ๋อ เลยตั้งมีประเพณี เจ้า เลยจัดประเพณีขึ้น 15 ค่ำ บ้านเฮาก่อนว่าเดือน 6 เหนือ ดอยหางละเปิ้นได้จุนเจือ เจ้าบ้านก็มาไหว้มาสา ก็บ่าเดี่ยวได้พัฒนา ปี้น้องศรัทธาก็ปามาหลายหลัง ชยาก็มาพัฒนาเปลี่ยนไปทุกอย่าง มันเวลาบ่าเดี่ยวมันโวยขนาด มันไหลหนักหนัก มันก็เมินนักหนา พอเถิง 6 เป็งก็มาเดือนมีนา แถมมาเมินเข้าพรรษามาอัน เดือนหน้าก็ว่าเมษายน สงกรานต์ก็ปี้มาแถมครับ บ้านเมืองบ่าเดี่ยวมันยังมาไหว้เย็นลับ อายุคนนั้นแก่ไปเติมวะ อายุก็แก่ละไง แก่แล้วหนุ่มลง เออ หนุ่มลง แก่แล้วหนุ่มลงเอาไว้ อายุสังขารมันมาอยู่ตี้เก่า บ่าเดี่ยวมันรวยนักหนา พระประหลัดวัดชยาสร้างวัดสร้างวา ให้ศรัทธาจาวบ้านนะ เหล่านั้นมันจะเป๋นใผและมันจะเป๋นจะใดก็บ่เล่าแหมเขา ต๋อนนี้ก็เสร็จสมบูรณ์แล้วล่ะเนาะ เล่าไปดีๆ เอาจ๋นเสี้ยง ถ้าบ่เสี้ยงนะผีเข้า ก็เป๋นประเพณีแบบเมา ก็บ่าเดี่ยวได้กะได้ขาย เลยมีและได้สร้างบันได ยอดดอย 480 ขั้น โอ้โห ใผอยากขึ้นละมาไหว้มาสา ความสูง 100 เมตรดังอั้น โอ้โห ขั้นได 480 ขั้น โอ้โห กลั้นหายใจ๋เมื่อใด ไหวก่อ หายใจ๋ขึ้นไปพ่อ หากูนี่บ่ได้นะ หัวเข่าหัวคอน เปิ้นสร้างบันไดว่า 480 ได้ยื่นยิบ จะไหวก็บ่ไหว อันนี้แต่แล้วรายก๋านเนาะนาย พัฒนาไปพระอธิก๋านตนสร้างงาน แล้วยังมีป้อหลวงแม่หลวง งานใหญ่หลวงอย่าบอกคือปี้จัน ไหวไหมยังลุง มาย่องมาแย่งเลย 480 ก็ได้ลูก เป๋นว่า 400 ก็ 80 ค่อน หามยาวบ้านแม่อุ้ยไปบ่หา แม่อุ้ยขึ้นไปแล้วจ้า จ้า ขั้นได 110 ค่อน 400 ก็กว่าสี่ จ้า ขึ้นไปก็อีกเจ็ดล้าน 400 ไปกว่าขั้น ถ้าขึ้นไปนั่งก็บ่ย้ายไปดิ เอาบอกเอามาเต้นนะ หัวหน้ามืดกลางค่อน เป๋นยังจุ๊บแหงอีกอะ เป๋นนักมาแล้วก็เปิ้นได้สร้าง 100 กว่าขั้น สร้างมาก็หลายปี๋ เลยและพระธาตุของเฮาก็มี วัดนั้นก็ดีมหาแม่นมัน เลยจัดงานต๋ามประเพณีเดือน 6 กู้ปี๋ แล้วก็จะได้สมนาจริงแลเนาะ กู้ปี๋ก็ยังมีหลายครั้ง และมีป้อหลวงป้อแม่หลวงตวยต๋าม มีไปหมดตังป้อกำนันนะ แล้วไปเติงมีท่านรองนายก มีผู้ช่วย อบต. อสม. กับมรรคนายก มีกั๋นหมด เล่าจะบก มีหลายคนหลายคน ขอบคุณสำหรับผู้นำฝ่ายปกครองและฝ่ายพัฒนา ดูแลพี่น้องประชาชน